します。だから彼この1年もすごい祝福が彼の上に来ると宣言します。イエス様の皆によって祝福します。アーメン。God bless you。なんか来てもらうの？大丈夫？Sorry。No, ない。アーメン。OK。そしたら、次のとこ行きましょう。まだメッセージ仕事しなきゃいけないので、感謝ね。これ後で先生、we'll eat it together, yeah? Maybe not too good. We'll do it together. アーメン。皆さん感謝ですか？ねえ。素晴らしいね。先生、いきなり昨日 Facebook でいきなり明日なんか出てきたから、先生、明日誕生日ですねって、そうですよ。66歳と思わなかった。ねえ、もっと若いと思ったけど。まあでもまだ若いね。今日ジェイソン言ったけど、120まで生きるんだったらまだ半分ぐらいだから大丈夫。120歳まで生きるのが聖書書いてあるからね。OK、アーメン。感謝ね。OK。そしたらこれはね、もう最後のね、なっちゃったけど、早かったね、これね。インパーテーション感謝ね、みんなね。今日も多分まだ最後の、パート7かな、それを教えて、そしてその後まだインパーテーションあるので、楽しみにしていきましょう。アメン。これ最後になるけど、いつも最後に主はすごい良いものをもっと与えるから、それを受けましょう。アメン。歓迎しましょう。So this is the only clock you have. Okay. Hallelujah. Hallelujah. Cheerful heart is good medicine. Good medicine. Good medicine. Cheerful heart is good medicine. Proverbs 17:22. Dance, dance. Dance everybody, dance, dance, dance everybody, dance, dance, dance everybody, everybody dance, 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 dance everybody, dance, dance, dance everybody, dance, dance, dance everybody, everybody dance, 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 dance everybody, dance, dance. Dance everybody, dance, dance, dance everybody, everybody dance, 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 dance everybody, dance, dance, dance everybody, dance, dance, dance everybody, everybody dance, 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 dance everybody, dance, dance, dance everybody, dance. Dance, dance everybody, everybody dance, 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 dance everybody, dance, dance, dance everybody, dance, dance, dance everybody, everybody dance, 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 dance everybody, dance, dance, dance everybody, dance, dance. Dance everybody, everybody dance. Dance, dance, dance everybody, dance, dance, dance everybody, dance, dance, dance everybody, everybody dance. Dance, dance, dance everybody, dance, dance, dance everybody, dance, dance, dance everybody. Everybody dance, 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 everybody, dance, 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 everybody, dance, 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 everybody, everybody dance, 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 everybody, dance, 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 everybody, dance, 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 everybody, everybody dance. Dance, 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 everybody, dance, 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 everybody, dance, dance,
할렐루야. 아멘. 아멘. cheerful heart is good medicine. 할렐루야. 희락의 영은 양약이라. 喜びは薬だ。 할렐루야. 오늘 하나님께서 여러분을 치료하십니다. 今日神様が皆様を癒します。 희락의 영은 good medicine. 喜びの霊を受けなさい。 할렐루야. 薬ですから 양약을 받을지어다. 良い薬を受けなさい。 양약을 먹을지어다. 病薬を飲みなさい。 아멘. 자, 손을 잡으세요. このポーズ取って。 손을 잡으세요. 옆에서. 横の人手を握ってください。 자, 희락의 영 준비. 準備。 희락의 喜び 영. の霊。 할렐루야. 뭐할로. 喜びの霊。 하나님 더 임재를 부어주세요. 더 임하소서. もっと望みますように。할렐루야. もっと望みますように。 후! 예. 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 후! 예. 예. 후! 후! 와! 할렐루야! 아멘. 아멘 아멘 할렐루야 할렐루야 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 아멘 아멘 할렐루야 아멘 아멘 할렐루야 할렐루야 아멘 아멘 할렐루야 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 아멘 할렐루야 아멘 할렐루야 아멘 Joy of Lord come upon you. 희락의 영이 여러분에게 임했습니다. 喜びの霊が今ここに臨みました。 뱃속에서부터 터져나옵니다. お腹の内側から湧き上がってます。 생수의 강이 터져나옵니다. 生ける水の川が湧き上がってます。 기쁨의 강이 터져나옵니다. 喜びの川が湧き上がってます。 이 기쁨의 영을 가지고 この喜びの霊を持って 7대 영역을 7つの領域を 변화시키는 자들이 되기를 바랍니다. 変革するものとなってください。 아멘. 할렐루야. 옆에 계신 분들 한번 손 잡아보세요. 横の方ともう一度手を握ってください。 옆에 있는 분한테 당신이 보약이야 그러세요. 横の方にこうおっしゃってください。あなたが薬です。 당신이 보약입니다. あなたが薬です。 굿
good medicine. You are 薬です good 良い medicine. 薬良い薬良い薬여러분이 보약입니다. 皆様が薬です良い薬 옆에 계신 분이 있기 때문에 내가 병이 나았습니다. 横の方がおられるから私の病気が癒されました 당신은 양약입니다. あなたは良い薬です良薬です 좋은 비타민입니다. あなたは良いビタミンです 할렐루야. 아멘. 예, 할렐루야. 아멘. 앉으세요. お座りになってください 지난 금요일부터 先週金曜日からですね 오늘까지 今日まで 요셉의 생애를 배웠습니다. ヨセフの生涯について学びました 요셉은 하나님 주신 꿈을 받았습니다. ヨセフは神様がくださった夢を受けました 그 뒤로부터 계속해서 어려움이 왔습니다. だけど夢を受けた後にそれ以降から継続して苦しみにぶつかりました 미디안 상인에게 팔려갔고 ミディアンの商人に売られました 보디발의 집으로 팔려갔습니다. ポティワルの家に売られました 보디발의 집에서 그 아내가 유혹을 했습니다. ポティワルの家ではポティワルの妻が彼を誘惑しました 그런데 그때 의로운 결정을 했습니다. だけどヨセフは義なる決定を下しました 만약에 요셉이 그때 그 유혹에 넘어갔다고 한다면 もしもあの時ヨセフがその誘惑に陥ってしまったならば 요셉을 우리는 볼 수가 없었을 私 것입니다. たちはヨセフを見ることできなかったはずです 의의 나라를 활성화시키는 요셉을 볼 수가 없었을 義 것입니다. の国を活性化させるヨセフを見ることできなかったはずです 그때 결정을 잘했기 때문에 でもヨセフはあの時正しい良い決定を下したので 요셉을 우리가 그 성경에서 찾아볼 수가 있게 됐습니다. だから私たちは今聖書を通してヨセフを知ることができるんです 여러분의 한 번의 결정이 여러분의 인생에 대단히 중요합니다. このことを通して皆さんの一度の決定が皆さんの生涯にわたってとても重要な役割をするということです 불의와 타협하면 不義と妥協するならば 나중에 용서는 받을 수가 있습니다. 後で許しを得るかも分かりませんが 그러나 의의 나라를 활성화시킬 수는 없습니다. ですけど義の国を活性化させることができなくなります 그래서 우리는 이 불의와 타협하지 말아야 됩니다. だから私たちはこの不義と妥協してはいけません 우리가 타협하면은 妥協するならば 계속해서 하나님의 의의 나라는 지체될 수밖에 없습니다. 継続して神様の義の御国は遅れてしまいます遅滞してしまいます 성경에 나오는 많은 인물들 가운데 聖書に出てくる多くの人物の中で 타협을 했기 때문에 妥協してしまったから 하나님의 의의 나라가 지체되는 경우들이 너무 많았습니다. 神様の義の御国が遅れる遅滞してしまうことがありましたね 그러나 요셉은 그때마다 타협하지 않고 순종했습니다. だけどヨセフはその時その時ごとに妥協せずに神様に従いました 그리고 의의 나라를 이루는 사람이 됐습니다. そして義の国を成し遂げる人物になりました 여러분이 정말 이제 구원받았다고 한다면 皆様本当に皆様が救われたならば 의의 나라의 사람이 돼야 됩니다. 義の国の人になってください 의로운 행동이 여러분에게 나와야 됩니다. だから皆さんに義の行動が現れなければなりません 의로운 결정을 해야 됩니다. また義正しい決定をしなければなりません 의로운 삶을 살아야 됩니다. また義正しい生活を行わなければなりません 의로운 영향력을 나타내야 됩니다. また義正しい影響力を及ばさなければなりません 그런데 요셉은 그렇게 의로웠었지만 ヨセフは義なる生活を送りましたが 결국 감옥에 들어가게 됐습니다. でもどうですか結局監獄に入れられてしまったのです 요셉은 이해가 안 됐을지 모릅니다. ヨセフは理解できなかったはずです 아니 내가 이렇게 순종을 했는데 私はこのように従ったのに 하나님 말씀대로 살았는데 神様の御言葉通りに暮らしたのに 왜 내가 이렇게 감옥에 들어가야 なぜ 되는가? 私が監獄に入れられてしまうんだろう 이해가 안 됐을 理 것입니다. 解できなかったはずです 그러나 요셉이 감옥에 들어가는 것이 だけどヨセフが監獄に入ることが
모든 문제를 해결하는 가장 놀라운 길이었습니다. すべての問題を解決する一番驚くべき道でありました。 하나님의 꿈이 이루어지는 마지막 단계였습니다. 神様の夢が成就する最後の段階となったのです。 이제 그곳에서 자기를 인도해 줄 사람을 만납니다. その監獄の中で自分を最終段階に導く人と出会いましたから。 술 맡은 간원장이 꿈을 検 꿨습니다. 検釈官長の夢を解き明かしました。 그 꿈을 해결해 줬습니다. その夢を解き明かして問題を解決しました。 그리고 그 술 맡은 간원장을 통해서 この検釈官長を通して 애굽의 바로왕 앞에 나가게 됐습니다. 後にヨセフはエジプトのパロの前に出るようになりました。 왜냐하면 바로가 꿈을 꿨는데 なぜですか？パロが夢を見たんです。 애굽의 술객들을 다 데리고 와도 エジプトの受報士とかそして夢を 그 解き明 꿈을 かす人 해석할 物 사람이 を 없었습니다. 動員しても誰一人夢を解き明 그래서 かしてい 술 ませ 맡은 ん。 간원장이 そしたらあの時検釈官長が思い出したんです。 2년 동안 전혀 연락 안 하다가 2年間全然思い出さなかったのに 2년 후에 이메일을 보냈습니다. 2年間 E メールを送らなかったのに2年ぶりに E メールを送りました。 우리 왕궁으로 좀 들어오라고. 王国に早く来なさい。 우리 보스가 꿈을 꿨는데 私のボスが夢を見たから 꿈을 해석할 사람이 없다고. 夢を解き明かす人物がいないから 그래서 당신이 오라고. あなたが来なさい。 아니 옛날에 그렇게 자기가 해주겠다고 해놓고 2年前私がお願いしたあの時はどうしたんですか？ 2년 동안 전혀 거들떠 보지 않더니 2年間全然連絡を取ってくれなかったのに 그저 이메일로 한번 와주면 안 되겠냐고 그랬어요. そして2年後に E メールを送って今来てくれないかという 그 이메일을 받고 이제 궁으로 들어갔습니다. E メールを受けたヨセフはその王宮に来ました。 그리고 이제 그 바로의 꿈을 해석해 줬습니다. ヨセフはパロの夢を解き明かしました。 7 좋은 암소는 7つの超えた目牛 7년 풍년이고 7年の大豊作 7 파리한 소는 7つの痩せた目牛 7년 흉년입니다. 7年の大飢饉 라고 하나님의 계시를 말씀해 주었습니다. 神様の啓示を語りました。 7년 풍년은 어떻게 옵니까? 7年豊作はどのようにしてくるんですか？ 7년 풍년은 하나님의 계시를 통해서 옵니다. 神様の啓示を通してきます。 여기 창세기 41장 28절 29절을 보니까 創世記41章28節 내가 바로에게 이르기를 これは私がパロに申し上げた通り 하나님이 그가 하실 일을 바로에게 보이신다면 이것이라. 神がなさろうとすることをパロに示されたのです。 온 애굽 땅에 7회 今すぐエジプト全土に7年間の 큰 풍년이 있겠고 大豊作が訪れます。 바로에게 이르기를 それから 하나님이 그가 하신 일을 その後7年間の飢饉が起こ 바로에게 り 보이신다면 이것이라. エジプトの地の豊作は皆忘れられ 온 ます。 애굽 땅에 7 풍년이 있으리라. 飢饉が地の荒れ果ててたこの地の豊作は後に苦しみのため 7년 頭を分からなくなり 풍년이 ます。 애굽 땅에 오게 됐는데 エジプトに大豊作が7年間続くんですね。 어떻게 그 7년 풍년이 오게 됐습니까? じゃあどのようにしてこの7年間の豊作が来るようになったんですか？ 하나님의 계시를 통해서 왔습니다. 神様の啓示を通してきました。 하나님은 항상 계시를 통해서 일합니다. 神様は常に啓示を通して働かれます。 예수님을 이 땅에 보내주신다고 하는 계시를 하나님이 말씀했습니다. イエス様をこの地に送ってくださる使わすという啓示を先に与えてくださいました。 이사야 53장에 예수님이 이 땅에 오셔서 우리를 위해서 죽으신다고 하는 계시를 말씀해 줬습니다. イザヤ書53章を見るならばイエス様はこの地に来てくださり私たちの身代わりになって死んでくださることをあらかじめ啓示しています。 시편 22편에는 詩編22編を見るならば 예수님께서 우리를 위해서 십자가에 못 박히실 것에 대해서 계시해 줬습니다. イエス様が私たちのために十字架に釘付けられることが掲示されています。 예수님이 오신 것도 계시였고 イエス様が来られたのも掲示だし 7년 풍년이 오는 것도 계시였습니다. 7年の豊作が来るのも掲示なんです。 아브라함에게 그 갈대아 우르 땅을 떠나라고 하는 것도 계시였습니다. アブラハムにカルディア人のウルを離れなさいというのもアブラハムに掲示が来ました。 너는 너의 본토 친척 아비집을 떠나라. あなたはあなたの生まれ故郷あなたの父の家を出て 내가 지시할 땅으로 가라. 私が示す地へ行きなさい。 만약에 아브라함에게 계시가 없었다고 한다면 もしもアブラハムに啓示が来なかったならば 아브라함은 그냥 거기서 살 수밖에 없었어요. アブラハムは今まで暮らしたその地にずっと住むしかなかったんです。 아브라함은 갈대아 우르가 고향이었어요.
アブラハムはカルデア人のウルが自分の生まれ故郷だから 거기서 교육을 そ 받았어요. こで教育を受けました。 거기서 사람들을 そ 만났어요. こで多くの人々に出会いまし 거기서 た。 모든 인간관계를 형성했어요. そこで全ての人間関係が形成 만약에 されました。 그가 가나안 땅으로 간다고 하면 もし彼がカナンの地に行くならば 모든 축복을 뒤로 하고 가야 돼요. 今までの全ての祝福を後にしなければなり 가야 ません。 될 이유가 없었어요. だから行くべきその理由がなかったんです。 그런데 하루는 갑자기 아브라함이 와서 だけどある日突然アブラハムが来て 가나안 땅으로 이민 가겠습니다. 私がカナンの地に移民に行きます。 왜 가야 되느냐고. なぜ行かなくならないんですか？ 여호와 하나님께서 가라고 했습니다. ヤーウェ神様が私に行きなさいとおっ 여호와 しゃった。 하나님이 누구냐고 했더니 じゃあヤーウェ神様って誰ですか？ 잘 모르겠어요. よくわかりません。 최근에 만난 신입니다. 最近出会った神です。 그분이 나를 가라고 했습니다. その方が私に行きなさいとおっしゃ 아마 るから。 주변에 있는 사람들은 이해를 하지 못했을 だから 것입니다. 周りの人々は誰一人理解できなかったはずです。 그런데 모든 것을 버려두고 でも全てを捨てて 갈대아 우르를 떠났습니다. アブラハムはカルデア人のウルを離れました。 그가 가나안 땅에 도착했을 때 彼がカナンの地に到着した時、 가나안 사람들이 カナンの人々が 웰컴 아브라함 프랭카드를 들고 나왔을까요? ウェルカムアブラハムとプランカードをかけて歓迎したんですか？ 너? 違いますね。 아마 가나안 사람들이 아브라함이 돌았을 때 カナンの人々はアブラハムが来た時、 도대체 이 친구는 간첩 아니야? スパイだ。 왜 왔지? なんで来たんだ。 의심했을 거예요. 疑ったはずです。 그리고 별로 도와주질 않았어요. そして助けることもしなかった 그리고 はずです。 마음이 굉장히 낙심이 됐어요. だからアブラハムはとても失望したんです。 하나님의 말씀을 듣고 왔는데 神様の御言葉を聞いて 왜 来たの 이렇게 に、 좋은 일은 일어나지 な 않고 んで良いことが起こらないんだろう。 가나안 땅에 있는 사람들이 나를 이렇게 박대할까? カナンの人々はなんで私が 마음이 별로 좋지 않았어요. わかりませんでした理由が。 그런데 하나님이 12장 7절에 보니까 12章7節、創世記、 내가 이 땅을 너에게 주리라 あなたとあなたの子孫に私はこの地を与える。 나타나셔서 말씀했어요. 主が現れておっしゃいました。 아브라함이 힘들 때, アブラハムが苦しい時です。 아브라함이 외로울 때, アブラハムが寂しい時、 마음이 흔들릴 때 心が揺れ動いた時、 그때 하나님이 나타나셨어요. その時神様が現れてくだ 그리고 さいました。 계시해 주셨어요. 掲示してくださいました。 이 땅을 너의 후손에게 주리라. この地をあなたの子孫に与えている。 그래서 새 힘을 얻었어요. アブラハムは新しい力を得ました。 여러분, 우리의 모든 것들은 계시에 달려 있습니다. 皆さん、私のすべてが啓示にかかってます。 아브라함에게 계시했던 것처럼 アブラハムに啓示されたように、 오늘 우리도 하나님의 계시를 받을 수가 있어요. 今日も私たちは神様からの啓示を受けることができます。 하나님이 저를 본토 친척 아비집을 떠나라고 그랬어요. 神様は私に対しても、あなたの生まれ故郷、あなたの地に出なさいと私におっしゃったんです。 저의 본토 친척은 장로교였어요. 私の生まれ故郷は長老派の教会でした。 저는 장로교에서 자랐어요. 私は長老派の教会で成長しました。 신학도 장로교에서 進 했어요. 学校も長老派の進学校。 친구들도 다 장로교예요. 友人たちも全部長老派の教会。 배웠던 모든 목회 방법론도 장로교였어요. 学んだ牧会方法全部長老派のシステムです。 심지어 기침하는 것도 장로교로 했어요. 甚だしくは咳するのも長老派。 웃는 것도 장로교처럼 웃었어요. 笑うのも長老派のように笑いました。 조금 웃다가 말아. 長老派のスタイル、長老派のスタイル。 그런데 본토 친척 아비집을 나를 따르라고 でも 그랬어요. 神様はあなたの生まれ故郷を父の家を離れなさいと言うんです。 그리고 새로운 사도적 교회로 옮기라고 そして 그랬어요. 新しい使徒的な教会に移りなさいと言うんです。 저는 그 계시를 받고 지금까지 왔습니다. 私はその啓示を受けて今ここまで来ました。 하나님은 이렇게 계시를 통해서 아브라함을 인도했습니다. 神様はこのように啓示を通してアブラハムを導か 그리고 れました。 하나님은 여러분들을 인도해 주십니다. そして神様は皆様方も導かれます。 7년 풍년이 이 애굽 땅에 일어나는 것도 계시를 통해서 하나님의 계시를 통해서 온 것입니다. 7年大豊作もエジプトに来るというのも神様の啓示によって知らされました。 그러면 어떤 사람이 계시를 받는가? ではどういう人が啓示を受けるんですか？ 누구나 계시를 받을 수가 있어요. 誰もが啓示を受けることはできます。 내 양은 내 음성을 듣는다. 聖書に書いてありますね。私の羊は私の声を聞き分けると言ってます。イ 예수님께서 エ 말씀했습니다. ス様がおっしゃいました。 여러분의 하나님의 양이라고 한다면 皆様が本当に神様の 여러분은 羊なら 목자의 ば、 음성을 들을 수가 있습니다. 皆様は羊飼いの声を聞くことができます。 여러분들이 주님과 관계를 맺고 있다고 한다면 皆さんが主と共に歩む関係を結んでいるな 여러분들은 らば、 하나님의 음성을 들을 수가 있어요. 皆様方は主の御声を聞くことができます。 여러분 주의 음성을 듣고 있습니까? 皆様主の御声を聞いていますか？ 오늘 여러분들에게 말씀하시는 그 음성을 듣고 있습니까? 今この時、主が皆さんに語っている声を聞いていますか？ 계시가 열리기를 축원합니다. 啓示が開かれることを祝福します。 그런데 계시를 받는 사람은 많지만
啓示を受けた人は多いんですけど、 계시를 해석하는 사람은 아무나 할 수가 없습니다. 次啓示を解き明かすことできるという人が 왜냐하면 이 誰もがいるわけで 요셉이 はないということです。 요셉이 7년 풍년을 해석하기 전에는 だからヨセフがパロが見た夢の7年大豊作を解き明かす前までは 애굽에 있는 모든 박사들도 안 됐고 エジプトのすべての博士呪法師たちが分からないんです。 애굽에 있는 술객들도 전혀 할 수가 없었습니다. 呪法師呪術を行う人も全部分からないんです。夢について 하나님이 택한 이 요셉에게만 神様が選ばれたヨセフだけ 계시를 해석할 수가 있었습니다. 夢の啓示を解き明かすことができたんです。 그래서 그 애굽 땅에 하늘의 자원이 불려져서 そしてエジプトの地に天の資源が解き放たれて 7년 풍년의 역사가 나타났습니다. 7年大豊作の働きが起こりました。 만약에 그 계시를 받지 않았다고 한다면 もしもこの啓示を受けていなければ、 애굽의 풍년이 왔을 때 もしもエジプトに豊作が来たのに 그들은 그 모든 쌀과 이런 밀가루들을 全部豊作収穫された米とかまた小麦粉など 1년 안에 다 소모해 버렸을 것입니다. 1年の間に全部消費してしまったはず 아, 이렇게 풍년이기 때문에 これほど大豊作だから 아, 이거 수출하자. これを輸出しよ 그러면서 1년 안에 다 소모해 버렸을 う 것입니다. 1年の間に全部 그러면 나머지 6년은 어떻게 될 것입니까? 消耗してしまって残りの6年どうしたらいいんですか。 그 하나님의 계획을 이룰 수가 없었습니다. そしたら神様の計画をなすことできなくなります。 하나님의 계시를 해석하는 사람 이 요셉이 있을 때 神様の啓示を解き明かすこのヨセフがいるとき 풍년을 준비할 수가 있었습니다. 豊作を準備することができました。 여러분 하나님께서 여러분에게 계시를 주실 때 皆様、神様が皆様に啓示を与えてくださるとき 해석도 열어달라고 기도하십시오. もう一つ解き明かしも私に与えてくださいと祈ってください。 요셉에게 해석을 주셨던 것처럼 ヨセフに解き明かしが私に与えられ 여러분들에게도 た。 해석을 달라고 기도하십시오. 皆様もそういう啓示の解き明かしを与えてくださいと祈ってください。 꿈을 해석하는 계시가 임할지어다. 夢を解き明かす啓示が望むようになりなさい。 계시가 임할지어다. 啓示が望むようになれ。 계시가 임파테이션 될지어다. 啓示がインパテーションされよう。 왜 7년 풍년을 주셨습니까? なぜ7年豊作をくださったんでしょうか。 하나님의 백성과 세상을 살리기 위해서입니다. 神様の民とこの世を生かすため、 창세기 45장 7절을 보니까 創世記の45章の7節、 하나님이 큰 구원으로 당신들의 생명을 보존하고 神様は大いなる救いによってあなた方を生きながらえさせるためであった。 당신들의 후손을 세상에 두시려고 そしてあなた方の子孫を残りのものをこの地に残すために、 나를 당신들보다 먼저 보내셨습니다. それで神は私をあなた方より先にお使わしになりました。 여러분 이 요셉이 팔려갔을 때는 ヨセフが売られた時、 그런 거 몰랐습니다. 全然こんなこと知らなかったんです。 왜 형들이 나를 미워하지? なぜお兄さんたちが自分を憎むんだろ 어떻게 나에게 그런 일을 할 수가 있지? う。なんでこんなことできるんだろ 그렇게 생각할 수가 う。 있었지만 そのように考えることできたはずですね。 요셉이 가만히 이렇게 하나님과 교제할 때 でもヨセフが静かに神様と交わりを持つ時、 바로 나와 내 백성을 구원하기 위해서 나를 먼저 보내셨구나 하는 것을 알게 됐습니다. 後になって私と我が神様の民を救うために私を先駆けとして先にエジプトに送ったことが分かりました。 여러분 우리에게 일어나는 그 일들은 私の周りで起こるいろんな出来事、 하나님이 먼저 아시고 우리를 보내서 神様はまずご存知で私をそこに送って、 우리 가정들을 구원시키기 위해서 私の家庭家族を救うために、 내 주변에 있는 힘든 사람들을 구원시키기 위해서 私の周りの苦しんでいる人々を救うた 먼저 めに、 여러분들을 거기에 보낸 ま 것입니다. ず先に皆さんをそこに送っています。 하나님이 보내신 것입니다. 神様が送っています。 여러분들은 억울했지만 皆さん悔しい思いをします。 하나님이 거기로 보냈습니다. 神様がそこに使わしたから、 구원을 이루기 위해서 救いをなすた 보내셨습니다. めに使わしたから、 하나님의 뜻을 하시기를 だから 축원합니다. 皆様神様の御心を知ってください。 지금 여러분들이 당하는 고난은 だから今現在受けている苦しみを 먼저 구원하시기 위해서 まず皆さん救うため 하나님이 に、 여러분을 보내신 것입니다. その人々を救うためにまず先に皆さんを使わし 두 ました。 번째입니다. 2番目として 하나님의 약속을 이루기 위해서 7년 풍년을 주셨습니다. 神様の約束を成し遂げるために7年大豊作を与えてくださいました。 창세기 15장에 보니까 創世記15章を見るならば、 아브라함에게 이르시되 主はアブラハムに仰せられた。 반드시 알라 あなたはこのことをよく知っ 내 ていなさ 자손이 い。 이방에서 계기되어 あなたの子孫は自分たちのものの 그들을 国で 섬기게 寄者となり、彼らに奴隷と 그들은 なる。 400년 동안 내 자손을 괴롭히니 400年の間苦しめられよう。 그들이 섬기는 나라를 내가 징벌할지며 しかし彼らの使えるその国民を私は裁き、
그 후에 내 자손이 큰 재물을 이끌고 나오리라. その後彼らは多くの財産を持ってそこから出てくるようになる。 하나님이 먼저 약속했습니다. 神様は先に約束してくださいました。 약속을 이루기 위해서 하나님께서 큰 풍년을 주셨습니다. この約束を成し遂げるために神様がエジプトに 하나님의 豊作を 약속을 与えてくださいました 받으셨습니까? 皆様神様の約束を受けまし 그렇다면 たか。 반드시 이루어질 것입니다. 必ず約束は成し遂げられます。 하나님의 약속을 붙잡으십시오. 神様の約束を握りしめてください。 저는 하나님의 약속을 붙잡았습니다. 私は神様の約束を握 제 りしめま 인생의 した。 어려움들이 너무 많았을 때 私の人生に苦しみがたくさんあ 하나님이 った。 나에게 해주신 神様は私になしてください。 태양보다 밝은 약속을 붙잡았습니다. 太陽よりも光り輝く約束を握りしめました。 하나님의 약속은 태양처럼 빛나고 있습니다. 神様の約束は太陽みたいに輝いています。 오늘 여러분에게 주신 약속도 태양처럼 빛나고 있습니다. 今日皆さんに与えられている約束も太陽のように輝いています。 그 약속을 붙잡으십시오. その約束を握りしめてください。 그 다음에 세 번째 흉년을 예비하기 위해서 주셨습니다. 3番目として飢饉を備えるために7年豊作を先に与えました。 7년 풍년을 하나님이 주시고 7年大豊作を先に与えて 그 다음에 7년 흉년이 왔습니다. 次には7年の飢饉が来るんです。 하나님은 항상 준비하신 분입니다. 神様はあらかじめ備えていらっしゃる方です。 여호와 이레 되시는 하나님이십니다. アドナイ・イルエなる神様です。 만약에 우리 하나님께서 이 풍년, 이 중년만 있고 풍년이 없었다고 한다면 もしも飢饉だけがあって豊作がないとするならば 온 땅이 배고파 죽을 수밖에 없었을 全 것입니다. ての人々がもう飢餓で死んでしまったはずです。 그래서 하나님은 흉년을 준비하기 위해서 하나님의 풍년을 주십니다. それで神様は飢饉を備えるためにその前に豊作を与えてくださいました。 저희 교회는 흉년을 준비하는 교회입니다. 私の教会は飢饉をあらかじめ準備する教会です。 한국 교회가 전통으로 많은 젊은이들을 잃어버렸습니다. 韓国の教会が伝統的な姿によって多くの若い人青年たちが教会から 엄청난 出てしまい 부흥이 ました。 일어났었는데 過去はたくさんのリバイバルが起きたのに 지금은 이 젊은 세대들이 교회 오질 않습니다. 今は若い世代が教会に来ないんです。 한마디로 말하면 흉년이 들었습니다. 一言で言うならば飢饉に襲われてしまいました。 그런데 하나님이 우리에게 예배 갱신을 하도록 만들었습니다. でもその前に神様は私の教会に礼拝のリニューアルを語られました。 예배 때마다 하나님 만나는 일이 있었습니다. 礼拝ごとに神様に出会うことが起きました。 예배 때마다 치유의 역사가 나타났습니다. 礼拝ごとに癒しの働きが起こりました。 예배 때마다 사람들이 첫사랑을 회복했습니다. 礼拝ごとに人々が初めの愛に立ち返りました。 예배 때마다 환상이 열렸습니다. 礼拝ごとに幻が見えるようになりました。 예언의 영이 임했습니다. 予言の霊が望みました。 긍휼의 마음이 부어졌습니다. また憐れみの心も注がれました。 하나님이 우리에게 영적인 풍년을 주셨습니다. 神様が私たちに霊的な豊作を与えてくださいました。 영적인 흉년을 대비하기 위해서 소리와- 우리 교회를 하나님께서 먼저 일으키셨습니다. それは霊的な飢饉を備えるためにまず私たちの教会を豊 그리고 作 또 として正しめて WLI를 우리에게 주셨습니다. そして WLI も与えてくださり 그래서 세계적인 강사들을 데리고 와서 사람들에게 가르치게 했습니다. 世界的な講師の先生を韓国に招いて人々に教えるようにさせました。 어떻게 치유할 것인지, どのように癒すのか、 어떻게 축사를 할 것인지, どのように悪霊を追い出すのか、 어떻게 예언할 것인지 どのように予言を語るのか、 이런 모든 것들을 이 풍년으로 사람들에게 흘러보낼 수가 있게 この 되었습니다. 全てのことを豊作として人々に流すことができました。 그래서 한국 교회는 우리 교회에 와서 많이 배우고 있습니다. それで韓国の教会、私の教会に来てたくさんの 우리 ものを学んで 안에 ます。 일어나고 있는 그 풍년의 축복들을 같이 누리고 있습니다. 私のうちに起こっている7年の豊作の祝福を一緒に分かち合っています。 하나님이 지금 이 일본 WRI도 그렇게 준비시키고 있습니다. 神様はこの日本の WLI もそのような意味を持って備えていらっしゃいますから、 흉년을 예비하기 위해서 それは飢饉を備えるために 하나님이 풍년을 주십니다. 神様が豊作をくださいます。 은사의 풍년을 주십니다. 賜物の豊作をくださいます。 계시의 풍년을 주십니다. 啓示の豊作をくださいます。 지혜의 풍년을 주십니다. 7年の大豊作をくださいます。 말로 다 할 수 없는 축복을 부으십니다. 言葉で言い表すことできないたくさんの祝福を注いでくださいます。 흉년을 예비하는 WRI가 되기를 축원합니다. 飢饉に備える WLI となることを祝福します。 오늘날 풍년은 무엇을 의미할까요? じゃあ今日豊作とは何を意味してますか？ 예, 조니 엔노우라고 하는 분이 이렇게 말씀을 했습니다. ジョニー・エンロー先生がこのように語っているんですね。 나의 진정한 크기를 본 자들, 비전 있는 자, 私の誠の大きさを見た者たち、ビジョンのある者たちには 다음 7년 풍년이 되게 하리라.
次の7年豊作をなるようにしてあげよ 하나님의 목적을 위해서 무엇을 해야 할지 아는 う 자들에게 神様の目的のために何をすべきか知っている者には 7년 풍년을 주겠다. 7年の豊作を与えよ 여러분 이 자니 엔노 이제 이번에 9월 달에 오실 텐데 うジョニー・エンロー先生9月にこちらに 이분이 来ますので 2008년도에 그런 말씀을 받았습니다. ジョニー・エンロー先生が2008年にこの要するに神様の語りかけを聞いたんです 여러분 이 자니 엔노 그 선지자가 이 말씀을 했을 때 ジョニー・エンロー預言者がこの御言葉を宣言したとき 그렇다면 오늘 우리들에게 주어지는 그 풍년은 무엇인가? じゃあ今日私たちに与えられる豊作とは一体何でしょうか 첫째로 바라던 것이 가시적으로 이루어지는 것이 풍년이라고 할 수가 있습니다. 1番目として願っていたことが見える形可視的に実現することです 우리는 계속해서 이 바라던 것이 많이 있었습니다. 私たちは継続して望んでる願っているものがたくさんあります 기도했던 것들이 많이 祈 있습니다. ったことがたくさんあります 그런데 이 7년 풍년 때 그것이 이루어질 것입니다. 7年豊作の時にそれが現実に成し遂げられます 그 다음에 추수의 사고방식을 갖는 것이 바로 풍년입니다. 収穫に関するその思考考えを持つのが豊作です 추수의 사고방식은 무엇입니까? 収穫の思考方式とは何ですか 지금 내가 하고 있는 모든 것은 今私のやっている全てのことは 추수를 거두게 될 것이다. 収穫を刈り取りますから 내가 하나님의 말씀을 심으면 私が神様の御言葉の種をまくならば 내 마음에 말씀의 은사들이 이 추수를 거둘 것이고 私の心の中にこの御言葉を通して賜物が実を結ぶようになり 그 말씀을 활용하게 될 것이다. この御言葉を私は活用できるようになる 내가 지금 물질을 심으면 私がお金を持って種をまくならば 이 물질을 반드시 풍년으로 거둬들이라. この物質は必ず豊作を持って刈り取るようになる 내가 하고 있는 그 모든 것에 내가 씨를 뿌리면 私の全てのことに種をまくならば 추수를 거두는 것입니다. 収穫が刈り取られるということです 저는 기도를 열심히 했습니다. 私は熱心に祈りました 제 이가 이렇게 흔들거려서 계속해서 하나님 완전히 픽스되게 해주십시오라고 기도했어요. 私の歯が揺れ動いた時私はずっと祈りながら神様これでも私は祈り続けますと祈ったんです 1년이 지난데도 고침이 없었습니다. で歯が痛かったんですよ揺れ動いて癒してくださいと祈ったのに1年経っても癒されません 2년이 지나도 흔들거렸습니다. 2年経っても歯が揺らいでいました 3년째 기도했습니다. 3年目祈りました 내가 치유 사역자인데 私は癒しの器であるのに 이 흔들리는 일을 この歯が揺れていたことは 완전하게 고치지 않고 完全に癒されずに 내가 어떻게 치유 사역자가 되겠습니까? どのように他の人に癒しの働きができるんですか 기도했습니다. お祈りしました 근데 어느 날 아침에 ある日の朝です 제가 양치질 하는데 私が歯磨きしてました 그 아금니가 빠져버렸습니다. その 아금니 빠졌어. 取れてしまいました 3년 동안이나 기도했는데 3年間祈り続けたのに 근데 그 문제가 해결되지 않고 問題解決されていないんですね 이가 빠져버렸어. 歯が取れてしまいました 실망이 됐었습니다. 失望しました 근데 놀라운 일이 일어났어요. 驚くべきことが起きたんです 제가 이제 이가 아픈 사람들 위해서 기도하면 私が歯が病んでる人のために祈ったら 치주염이 낫습니다. そしたら虫歯が癒されるんです 금리빨로 바뀌어집니다. 金歯が出るんです 내가 3년 동안 내 일을 위해서 기도했는데 3年間自分の歯のために祈ったのに 이제는 다른 사람들 위해서 기도하면 今度他の人のために祈ったら 치주염이 낫고 虫歯が癒され 잇몸이 튼튼해지고 そして奥歯が健康になるし 금리빨도 생기는 걸 歯 봤어요. 茎が健康になってある人は金歯が出るんです 저는 기도의 추수를 보고 있는 것입니다. 私は今祈りを通して収穫を刈り取ってるんです 저는 내가 하고 있는 그 모든 일의 추수를 바라보고 있습니다. 私は今自分のやる全てのことで収穫を今見ています 내가 일본 땅을 정말 8번째 왔습니다. 私は日本の地に8回来ました 일본 후쿠오카에서부터 완전히 저 삿포로까지 신간센을 타고 영적 전투를 했습니다. その時8回来たその目的は福岡から札幌まで新幹線乗って日本の地の取りなしの祈りのためにやってきました 계속해서 일본을 축복하는 기도를 하고 다녔습니다. 継続して日本を祝福する祈りをしながら回っていきました 그랬더니 일본에서 나를 초청했어요. そしたら次に日本で私を招いてくれるんです 삿포로에서 저를 초청했어요. 札
幌で私を招いてくれるんです。 거기 가서 하나님의 말씀을 そこで 전했어요. 神様の御言葉を述べ伝えました。 동경에서 저를 초청했어요. 東京で私を招いてくれるんです。 오키나와에서 저를 초청했어요. 沖縄で私を招いてくれるんです。 내가 밟는 私の 곳마다 歩む 땅을 と 주리라. ころどころ主が私にその地を与 내가 える。 밟는 私の 곳마다 足の上 승리하리라. 나의 평생에 당할 자 私を打 없으리. ち負かす者はいない。 내가 너와 함께 私はあなたと共 하리라. にいるから。 제가 갔던 곳을 私の行ったところ、 저는 다시 가서 私は再びやってくるんです。 추수를 거두고 있습니다. そこで収穫を借りてるんです。 여러분들이 하는 모든 일들, 皆さんのなしているすべてのこと、 여러분 일을 위해서 기도하면 皆さん歯のために祈るな 다른 ら 사람들 일을 고칠 것이고, 他の人の歯を直せるか 내가 ら 그 땅을 밟으면 私はその地を踏むなら 거기 ば 가서 열매를 거두게 될 そこに 것입니다. 再び行ってそこで実を刈り取るんです。 이것이 추수의 そ 사고방식입니다. れが収穫の思考方式です。 여러분들의 삶의 추수의 사고방식이기를 皆 축원합니다. さんの人生に収穫の思考方式が起こることをお願いします。 할렐루야! アーメン。 여러분이 하고 있는 것에 다 열매를 맺을 것입니다. 皆さんのすべての働きに実を結ぶんです。 낙심하지 마십시오. 落胆しないでください。 세 번째는 하나님의 임재의 풍년입니다. 3番目は神様の臨在の豊作。 어디를 가든지 하나님의 임재가 풍성해집니다. どこに行っても神様の臨在が豊かに現れるんです。 저는 이렇게 이 목욕탕에 들어갔는데도 私は 하나님의 임재가 충만해서 お風呂に入ったとそのところでも神様 옆에 の 있는 臨在 하나님 が 옆에 있는 사람이 뭐 어디가 아파요? 私がこうお風呂に入ったんですね。そしてそこでも神様の臨在が十分になって横の人を私は聞いたんです。あなたどっか体悪いとこないですか。 기관지가 안 좋다고 했습니다. この気管支、この喉の方が良くないというんです。 선생님 기관지가 안 좋으세요? あなたはこの喉の気管支の方が悪いんですか。 어떻게 그걸 알았냐고 그래요. あ、その人言わないんだけど私にそれが臨在が伝わってきてどうしてあなたはそのことを分かったんですかって言うんです。 아 높으신 분이 가르쳐 주셨어요. あ、高い方が教えてくれましたから 제가 기도해 드릴게요. 私が祈ってあげましょ 기도했더니 う。祈ったら 목이 시원해졌다는 거예요. あ、喉がすっきりした。 할렐루야. あ、ね、 여러분 하나님 앞에서 사는 사람들에게 하나님의 임재가 나타나는 것입니다. 皆さん神様の前でいつも暮らしている人はいつも臨在が現れてそれが周りの人々が分かるというんです。 빌 존슨이 어느 편의점에 들어갔어요. ビル・ジョンソン先生がある日本で言うならばコンビニみたいな店に入りました。 들어가자마자 ビル・ジョンソン先生が入ったら 저쪽 뒤에 있는 사람이 後ろにいる人々が 웃기 시작을 했어요. 笑い始めるんです。 계속해서 웃었어요. もうケラケラ笑うんです。 또 들어왔던 사람들이 またそのコンビニまた入った人が 갑자기 또 웃었어요. また突然笑うんです。 기쁨의 임재가 풀어졌어요. 喜びの臨在が解き放たれたから。 여러분 하나님의 임재가 풍성해야 됩니다. 皆さん神様の臨在が豊かに望まなければ 예수님이 그 겟세마네 동산에서 나타났을 때 イエス様がゲッセマの園で現れた時 로마 병정들이 넘어졌습니다. ローマの兵士たちが倒れました。 하나님의 임재가 나타나기 때문에 神様の 그렇습니다. 臨在が現れたからですね。 여러분 7년 풍년은 하나님의 임재의 풍년입니다. 7年大豊作は神様の臨在の豊作です。 네 번째는 계시의 풍년입니다. 4番目、啓示の豊作。 하나님께로부터 계시가 더 충만해질 것입니다. 神様のもっとたくさんの啓示が来るようにな 은사의 って 풍년입니다. 賜物の豊作。 전혀 생각하지 못했던 그런 은사들이 막 나타나기 今 시작합니다. まで全然考えもしなかった賜物が皆さんにたくさん現れるようになります。 제가 이렇게 기쁨의 은사가 있잖아요. 私に喜びの賜物がありますから。 사람들 위해서 기도하면 기쁨의 은사가 나타나죠. 人々のために祈って本当に喜びが皆さん一人一人現れるじゃないですか。 근데 어저께 이 차를 타고 같이 가다가 昨日車に乗ってあるところに行ったところ 제 머리가 굉장히 시원해진 것을 경험했어요. 突然私の頭がすっきりするそういう思いが出てくる。 저는 그렇게 감정이 머리가 시원해지는 것을 그렇게 많이 경험하지 않았는데 私はこれぐらい頭がすっきりすることを経験したことがなかったんですけど 이 머리가 너무 시원해요. 頭が本当になんかすっきりするな。 그래서 여기 중에 혹시 이 머리가 아픈 사람 있어요? もしもこの車の中で頭の痛い人いませんか。 그랬더니 우리 박 목사님 사모님이 자기 머리가 아프다고 そ 그랬어요. したら通訳者の奥さんが頭が痛いって言うんです。 그래서 이렇게 기도를 해줬어요. 私が手を置いて祈ってあげました。 머리가 시원해졌어요. そしたらその彼女、私の妻ですよ。 하나님의 頭がすっ 계시가 きりした。 충만한 것입니다. すっきりした。 지나갈 때도 하나님의 계시가 주어져요. だから一般に日常生活で道を通る 내 時 몸이 も 알아요. 神様の啓示が望んで自分が分かるんです。 여러분에게 이 계시가 더 풍년으로 나타나기를 축원합니다. この皆さんにもその啓示が豊 은사가 作として現れま 은사가 すよ 더 。 많아지기를. 賜物も現れますように。 그 다음에 여기 보면 6번째 물질의 풍년입니다. 6番目、物質の豊作。 여러분 이 물질을 돌파한다고 하는 것이 저는 최고로 좋은 은사 같아요.
私は物質の打ち破りを起こることを最高に求めている人です。 옛날에 저는 가난의 영이 있기 때문에 이 물질에 대해서 가르치질 않았어요. 私は昔貧困の霊にとらわれてお金とか物質とか教えることできなかった 그런데 んです。 우리 교인들이 축복을 받지 못했어요. その結果教会員たちが祝福を受けることできなかったんです。 그런데 2006년도에 저는 이 물질의 축복을 받았어요. 2006年に私は物質の祝福を受けました。 우리 피터 아그너 박사님이 가난의 영을 끊는 헌금을 하자고 그랬습니다. ピーター・ワグナー博士が貧困の霊を断ち切る献金を捧げましょうとおっしゃったんです。 그래서 물어봤어요. で私は聞きました。 얼마를 해야 되는데요? いくら捧げるんですか？ 전부. 全額 전부. 全部。 그때 제 포켓에서 340불이 있었어요. その時私のポケットに340ドルありました。 그래서 제가 340불을 헌금을 했어요. 340ドル献金捧げました。 그때부터 제 생에 가난의 영이 떠나가고 물질의 돌파가 나타나기 시작했습니다. それ以降私の生涯に貧困の霊が追い出されて物質の祝福が望むようになったんです。 이런 WLI를 하려고 하면 돈이 없으면 못해요. このような WA の学校を運営するためにはお金がなかったらできないんです。 미국에서 강사를 초청해야 돼요. アメリカから講師を招かなきゃなりません。 또 사례를 줘야 돼요. また謝礼も渡さなければなりません。 그리고 또 이 저 학교 스쿨을 운영해야 돼요. また学校もスクールも運営しなければならないでしょ。 스태프들 월급을 줘야 돼요. またスタッフの給料も渡さなければなりま 또 せ 이 ん。 학교 운영도 해야 돼요. 学校の運営も必要です。 매달마다 4천만 원이 들어요. 毎月4000万ウォンがかかるんです。 그런데 돈이 없으면 할 수가 없어요. お金がなかったらできないじゃないですか。 그런데 하나님이 그때부터 계속해서 물질의 돌파를 주셨어요. でも神様はその時から継続して物質の打ち破りを与えてくださいました。 최근에는 또 제가 어떤 사람을 위해서 기도했어요. 最近私がある人のために祈りました。 갑자기 기도하는데 突然祈ったら 내 입에서 私の口から 왕벌은 떠날지어다. 왕벌. 蜂の中で大きいのなんて言うんですか？クマンバチ。クマンバチは出ていけと言いました。 왕벌은 떠날지어다. クマンバチは出ていけ。 박살날지어다. 滅ぼされて出ていけ。 이 사업을 방해하는 왕벌은 박살날지어다. この事業ビジネスを妨害するこのクマンバチは出ていけ。 저는 왜 그런 기도를 하는지 몰랐어요. 私はなんで自分がこういう祈りをするのか分からなかったんです。 기도 받았던 그 비즈니스맨이 この祈りを受けたビジネスマンが 한 달 후에 와서 1ヶ月後に来て、 목사님 작년 2월 26일 날 기도해 준 것이 先生、去年の2月26日私のために祈ってくださったことが 얼마나 큰 가치가 있는 줄 압니까? どれほど大きな価値があるか分かりますか？ 그때 목사님이 기도해 주셔서 その時先生がお祈りしてくださり、 이제 새로운 계약을 수주하려고 했었는데 新しい契約を結ぼうとしたその時期だったんです。 자기는 도저히 계약을 수주할 수가 없었다는 到 것입니다. 底自分の今の状況だとその契約を結ぶことできなかったの。 왜냐하면 터줏대감이 있어가지고 터줏대감 하여튼 뭐 그 주인 같은 사람 だから 동네에서 その地域に何かそういうのをこう牛耳ってる人がいたので、 그 사람이 늘 수주하기 때문에 その人がいつもその契約を自分のものとして全部 자기는 受けてしまうから、 그 문제를 해결할 수가 없었다는 その 것입니다. 問題を自分は解決できなかったというんです。 그런데 왕벌이 떠나라고 기도했을 때 私がクマンバチ出ていけと言 그 ったら、 다음 날부터 その次の日から、 그 사람이 수주를 포기하고 そしたらその人がそういうや 자기가 り方をしない 계약을 했다는 거예요. 自分の方に契約が回ってきて、自分が 그런데 契約を 그 結び、 계약고가 얼마냐면 契約金がいくらというならば 90억에서 90億ウォンから 130억이 됐다는 것이에요. 130億ウォンになったというんです。 90억에서 90 130원어치가 됐다는 것입니다. 90億から130億ウォンの価値の契約を結ぶようになったというんです。 기도를 한 번 했는데 一度祈っただけです。 90억의 매출을 가져오게 됐다는 것이에요. 90億ウォンの売り上げをもたらすようになった。 목사님, 이제 저는 HIM에다가 그 헌금을 하겠습니다. 僕先生、私はこれから HIM に献金を捧げます。 그래서 그분이 늘 11조를 헌금을 했어요. そしてその人が11献金を HIM に捧げてくださいました。 저는 이 치유의 은사가 있어서 私は癒しの賜物があって、 기도해주면 이 병이 낫는 것처럼 祈ったら病気が癒されるように、 물질의 어려움을 당하는 사람들에게 物質の苦しんでいる人にも 기도해주면 祈ってあげたら、 물질을 완전히 얻게 하는 그런 돌파의 은사를 갖게 됐어요. その人が物質を得るようになる打ち破りの働きが起きるようになったんです。 기도할 때마다 祈るたびに 물질의 돌파가 일어나요. 物質の打ち破りが起こるんです。 어느 가게에 갔다 오면 ある店に行きました。
물건을 하나도 팔리지 못하는 사람이 商品が全然売れなかったその人が 가서 기도하고 나니까 私がそこに行って祈ったら 매달 5천만 원씩 매상을 올렸다고 그랬습니다. 毎月5000万ウォンの売り上げを上げるようになったというんです。 제가 어느 그 학원에 가서 기도를 해줬더니 私がある学校とか何かのそういう小さな学校に行って 학원에 祈った 오는 ら 학생이 한 20명밖에 없었는데 その学校だから一般の学校じゃなくて何かの英会話スクールのそういう学校で20人しかいなかったのに 기도받고 난 그날부터 祈りを下げました。祈ったその後から 50명의 학생이 왔다는 얘기를 들었습니다. 50名の学生が来たという話を聞きました。 할렐루야. アーメン。 물질의 은사가 있다는 것입니다. 物質の賜物があるということです。 치유의 은사가 있는 것처럼 癒しの賜物があるように 축사의 은사가 있는 것처럼 悪霊追い出しの賜物があるように喜 기쁨의 은사가 있는 것처럼 びの賜物があるように 찬양의 은사가 있는 것처럼 賛美の賜物があるように 물질을 돌파하는 은사가 있습니다. 物質の打ち破りを起こす賜物 그 があるんです。 임파테이션을 받으십시오. そのインパテーションをお受けください。 그 임파테이션을 そ 받으십시오. のインパテーションを受けてください。 하나님 오늘 이곳에 이것을 풀기를 원합니다. 神様このところでそれを解き放つことを願われます。 하나님이 풀기를 원하십니다. 神様が解き放たれます。 이런 물질의 풍년들이 나타나야 됩니다. このような物質の豊作が現れてまいりま 왜냐하면 す。 요셉은 이 애굽의 그 모든 재정의 역사들을 돌파했습니다. ヨセフはエジプトのすべての財政問題を打ち破りました。 나라의 경제를 살렸습니다. 国の経済を助け生かしました。 요셉의 은사가 주어지면 ヨセフの賜物が与えられるならば 우리 가정의 재정을 돌파하고 すべての家庭の財政問題が打ち破られ 우리 교회의 재정을 돌파하고 私の教会の財政が打ち破ら 이 れ 나라의 재정을 돌파할 수가 この 있습니다. 国の財政問題も打ち破ることができます。 하나님의 지혜와 전략이 풀어지기 때문에 神様の知恵と戦略が解き放たれるから 이런 놀라운 축복이 있기를 축원합니다. このような驚くべき祝福が望むことを祝福します。 오늘날 풍년은 우리에게 무엇을 의미합니까? 今日豊作は一体何を意味しているんですか。 1995년도 영적 출애굽을 하고 저한테 말씀했습니다. 私に通しては1995年霊的出エブトをしなさいと言いました。 97년도에 여호수아 세대라고 말씀했습니다. 97年はヨシュアの世代だとおっしゃいまし 그 た。 다음에 2000년도에 사도의 세대라고 말씀했습니다. 2000年は使徒の世代だとおっしゃいました。 2005년도 평안의 주술을 거둔다고 말씀했습니다. 2005年は平安の収穫刈り取りがあるとおっしゃいました。 근데 2007년도에 2007年に 데니스 크레머가 서울에 와서 デニス・クレーマー先生がソウルに来られました。 저에게 예언을 해줬습니다. 私にこのように予言されたんです。 2007년도 저한테 말씀하기를 2007年に 올해가 今年が 요셉이 총리의 근거가는 해처럼 ヨセフが国務総理として登場したその年のように 당신도 요셉처럼 영적 국무총리로 등극할 것입니다 라고 말씀했어요. あなたもヨセフのように霊的な国務総理として登場するようになりますと予言されたんです。 데니스 크레머 목사님 기도 받아보셨죠? 皆さんデニス・クレーマー牧先生から予言受けられましたね。 귀신같이 살아남았죠. なんであれほどぴったり当てるんですか。 그분이 예언해 주기를 その先生が予言したんです。 올해가 바로 요셉이 등극한 것처럼 우리 홍 목사님이 등극하는 해입니다 그랬어요. ヨセフが国務総理に登場したように今年本先生が霊的国務総理で登場する年ですよって予言するんです。 할렐루야. アーメン。 그때 조영기 목사님하고 제가 화해를 했어요. その年に私が張先生と和解できました。 2008년도 13년 만에 우리 가정이 하나가 됐어요. 2008年は13年ぶりに私の家庭家族が一つになりました。 우리 집사람은 13년 동안 헤어졌다가 私は家内と13年間別れていたんです。 13년 만에 2008년도에 화해를 했어요. 2008年13年ぶりに和解できたんです。 2009년도에 교회가 젊은이들이 오기 시작했어요. 2009年からは教会に青年若い人が来るよう 1000명의 に 사람들이 떠나갔었는데 私の教会1000名が出て行ってしまったけど 2008년도에 70명의 젊은이들이 교회로 왔어요. 2008年70名の青年たちが入ってき 그리고 ました。 교회가 부흥하기 教 시작했어요. 会はまた成長し始めたのです。 그리고 사역이 성장하기 시작했어요. そして社会のいろんな面で働き始めました。 그리고 열방에서 저를 초청하기 시작했어요. ミニストリーが活性化していろんなところで私を招待するようになりました。 가는 데마다 제가 이 사역을 하게 됐어요. 行くところどころで私はこのミニストリーをするようになりました。 요셉의 기름 부심을 부어냈어요. ヨセフの油注ぎを解き放ちましたから。 재정의 돌파가 財 일어나고 政の打ち破りが起こるし、 부부의 돌파가 일어나고 夫婦の関係の打ち破りが起こ 부부와 るし、 자녀의 문제가 해결이 되고 両親と子供の関係が解決されるし、 교단과 교단을 연합시키고 教団と教団をこのつなげてあげるし、 복음주의와 은사주의를 연합시키는 그 일들을 하게 됐어요. 福音主義の教会、カリスマ主義の教会をこのつなげるその働きも起こりました。 그리고 2008년도에 2008年に 7년 풍년의 축복을 너희 교회에 주리라고 말씀했어요.
7年豊作の祝福をあなたの教会に与えるとおっしゃいました。 그러면서 7년 풍년의 축복을 성경에서 누리는 것처럼 저희 소ste- 교회가 누렸어요. 7年豊作の祝福を聖書に書いてある通り、私の教会はそれを受け取りました。 하나님은 오늘도 여기 계신 분들에게 7년 풍년을 선포하기를 원하십니다. 神様今日、今この場所にいる皆様に7年豊作を与えることを今語っておられます。 하나님 주신 꿈을 神様のくださった夢を 요셉을 통해서 선포했을 때 ヨセを通して宣言したとき、 애굽에 7년 풍년이 있었던 것처럼 エジプトに7年豊作が望んだ 오늘 よ 이 うに、 시간에 今この時間、 하나님이 세운 사람을 통해서 神様立てられた器を通して 여기에 7년 풍년을 선포할 때 このところに7年豊作を宣言するとき、 7년 풍년이 시작될 것입니다. 7年豊作が始まります。 자, 이제 시작 버튼을 누르십시다. 皆さん、 여러분 スタートボタンを押しましょ 예언적인 う。 행동을 한번 予言的な行動でスタート 스타트 ボタン。 버튼 누릅시다. はい、準備して、準備して。 시작. はい、押しました。 에이, 빵! 해피 뉴 이어! ハッピーニューイヤー 7년 풍년의 축복이 시작됐습니다. 7年豊作の新しい年が始まりました。 계시가 풍성할 것입니다. 계시가 풍성할 것입니다. 啓示が解き放たれました。 은사가 풍성할 것입니다. 賜物が豊作となります。 물질의 축복이 있을 것입니다. 物質の祝福が望みます。 하나님의 사랑의 축복이 넘칠 것입니다. 神様の愛の祝福が満ち溢れます。 이런 놀라운 축복이 넘치기를 축원합니다. このような驚くべき祝福が満ち溢れることを宣言し祝福します。 그리고 계속해서 하나님은 기름 부심을 증가시켜 주셨습니다. そして神様は継続して油注ぎを増加させてくださいました。 이번 1월 달에도 존 아노트 목사님께서 오셔서 1月にジョン・アーノット牧先生が韓国来られました。 저에게 임파테이션 해주면서 私にインパテーションしてくださり、 아버지의 사랑을 저에게 부어줬어요. 父の愛を注いでくださいました。 여러분 존 아노트 목사님 아십니까? 皆さん、ジョン・アーノット牧先生ご存知ですね。 토론토에 부흥을 12년 동안 가져왔던 이 존 아노트 목사님. トロントでリバイバルが起こりました。なんとか何ブレッシング、トロントブレッシング。 거기를 가기만 하면 その教会に行くならば、 사람들이 하나님 아버지의 사랑을 받아가지고 人々は神様のお父様の父なる神様の愛を受けて、 하나님 아버지의 사랑을 받아서 父なる神様の愛を受けて、 이제 그 사랑을 세계 임파테이션 하고 있어요. そして世界の人々に 하이디 베이커 イ 아시죠? ンパテーションしてます。ハイディ・ベイカー先生、 거기서 하나님의 임파테이션을 ト 받았어요. ロントの教会で神様の愛のインパテーションを受けて、 그러고 난 다음에 사랑의 사도가 됐어요. 彼女は愛の使徒になりました。 모잠비크에 저는 2번이나 가봤어요. 私はアフリカのモザンビークに2回行きました。 따라서 이 정글에 들어갔었어요. そして一緒にジャングルまで入っていきました。 가서 정말 이 소경을 붙잡고 제가 기도했어요. 私がそこで盲人を捕まえて祈ったんです 예수 。 이름으로 イエスの皆によっ 이 て 소경은 완전히 눈을 뜰지어다. この盲人は目を開かれよう。 아주 큰 소리를 했습니다. 大声で祈りました。 근데 안 떴어요, 눈을. 目が開かれませんでした。 그래서 하이디 베이커한테 데려갔습니다. で、ハイディ・ベイカーに連れて行きました。 아, 이 사람이 소경인데 盲人なんですね。 당신이 좀 기도해 주십시오. 盲人があなたが祈ってあげてください。 그랬더니 하이디 베이커가 딱 하는 하나님 抱いてあげるんですね、そのまま。 사랑해 주세요. 神様はこのものを愛してあげてください。 한마디 했더니 一言語るだけです。 소경이 눈을 떴어요. 盲人の目が開かれました。 사랑으로 안아줬더니 愛でただ抱いてあげただけ。 사랑으로 말씀했더니 愛で語っただけ。 눈이 떠졌어요. 目が開かれました。 바로 이 존 아노트 목사님에게 아비의 사랑을 임파테이션 받은 거예요. ジョン・アーノット牧先生を通して父なる神様の愛がインパテーションされたからです。 빌 존슨 목사님도 존 아노트 목사님에게 임파테이션 받았어요. ビル・ジョンソン牧先生もジョン・アーノット牧先生からインパテーションを受けられまし 그래서 た。 놀라운 일을 하고 있어요. そして今驚くべきことを行っています。 최한 목사님도 완전히 그 토론토에 가서 완전히 변화됐어요. チェアン牧先生もトロントの教会に行って本当に全て変えられました。 아버지의 사랑을 부어 주었어요. 父なる神様の愛が注がれたから、 그 존 아노트 목사님이 そのジョン・アーノット牧先生が 이번 HN 컨퍼런스 때 1月の HM のカンファレンスで 마지막 날에 最後の日です。 저를 불렀어요. 私を来なさい、出てきなさいとおっしゃるんです。 그리고 탈릿을 이렇게 해주면서 そのタリスという何か布を私にかぶせて、 내가 너에게 아비의 사랑을 임파테이션 하노라. 私があなたに父の愛をインパテーションします。 제가 그때 아비의 사랑을 받았어요. その時私が父の愛を受けました。 그리고 다음 세대를 내가 안고 기도했었어요. そして今度私が次の世代を抱いてあげ 그랬더니 て祈ってあげたら、 그 기도받았던 사람의 마음속에 사랑이 터졌어요.
そしたら祈りを送ったその人たちから愛が湧き上がるんです。 또 기도받았던 그 목사님이 そしてその祈りを受けたその牧師 다음 先生が 세대를 위해서 기도해 줬어요. 次の世代にまた祈ってあげるんです。 그때 그 아비의 사랑이 전수됐어요. 父の愛がずっと伝授されていくんです。 오늘 저녁에 바로 그 아비의 사랑을 여러분들에게 임파테이션 하려고 합니다. この時間その父の愛を皆様方にインパテーションします。 그리고 7년 풍년을 임파테이션 하기로 원합니다. 7年大豊作をインパテーションします。 이런 축복이 있기를 축원합니다. この祝福があることをお 오늘 願いします。 이제 이 동영상을 한번 같이 봤으면 今から皆さん 좋겠습니다. ちょっと映像をご覧になってください。 지금 잠깐 보고 그 다음에 임파테이션을 하겠습니다. 映像のうちにインパテーションを行います。 御言葉を語る前に一つのことを行いたいと思います。 この国で使徒的な働きとして用いられている本庄氏牧先生、キム・ヘジャ牧先生、前に出てきてください。今から激励の時を持ちます。 We have these talents which represent the glory of God on people and the sort of thing that we want to use to represent the fact that God has set them apart for their service for such a time as this. タリスという布地、イスラエルの一つの衣装です。この韓国によく使えるようにという意味で、これをお渡し、プレゼントします。写真撮ってください。拍手でもって激励してください。本先生を祝福します。祝福します。 お二人の先生方を祝福します。 Thank you for these two precious people. 하나님, 여기 감사합니다. 계신 이 소중한 두 분을 축복합니다. たっといお二方 We の先生を thank you 祝福 that しま your す。 anointing rests on them. 하나님, 축복하시고 기름 부어 神様 주옵소서. 祝福し油を注いで And く we ださい。 pray a double portion today. 갑절의 영감을 부어 주옵소서. 2倍の Of 霊の honor 分け前を and 与えてくださ blessing い。 and your presence especially. 높여주시고 축복하여 주옵소서. 高く引き上げ Lord, 祝 you have 福して raised くだ up さい。 Dr. Hong and Pastor Kim to be a father and mother to the church here in Korea. 하나님, 우리 홍 목사님과 김혜자 목사님을 이 땅 교회에 영적 감사합니다. 아비 어미로 세워주심을 本庄先生、 감사합니다. And your word says ヘザ as we 先生を honor この地上 our の father 霊的 and な our 父、 mother, 母にして things く will ださ go り well 感謝し with ます。 us, and we will live long here on earth. 너희 부모를 공경하라. 그리하면 이 땅에서 잘 되고 両親を敬いなさい。 honor そうすればこの地上 our で良くなって spiritual mother 長生きして幸せにする御 영적 言葉あるよう 아비, に 영적 어미를 축복합니다. 霊 And 的 so we 父、 pray 霊的 that they 母を would 祝福 finish しま well. す。 하나님, 마무리를 잘하게 하여 That 도와주옵시고 you 神様、 really すべての締めくくりも bless them. よくできるようにさせてくださ 진짜 い。 축복하여 주옵소서. 神様、本当に祝福し Meet てくだ all さ their い。 needs according to your riches and glory and in Christ Jesus. 그리스도 안에서 넘치는 풍성함으로 이들의 필요를 채워 キリス 주옵소서. トの中で And give them 溢れ the る desires of their その hearts. 祝福、恵みで彼ら二人を捉 열정을 えてく 더하여 ださい。 주옵시고 And we know the 못 받아야 desires 될 for 것 같아요. revival and reformation of Korea. 부흥과 한국 교회의 개혁을 위하여 So リバイバル、 열정을 韓 강하게 国の 하여 教会の 주옵소서. 相続のために 하나님 이 땅의 부흥을 위하여 この地のリバイバル 강력하게 の 두 ために 분을 사용하여 お 주옵소서. 二人を用いてください。イエス 예수님의 이름으로 のみによ 축복하며 って祝福 기도합니다. してお祈りします。 아멘. アーメン。 Oh man. Come here, sweetie. 저희들이 받았던 私が受けた 멘트를 다음 만토. 세대에게 전달하겠습니다. 次の世代に伝達します。 네, 박수로 축복해 주시기 바랍니다. 拍手でお迎えください。祝福してくださいって言ってます。
계속 박수로 목사님께서 拍手でもって 다음 세대를 次の世代 축복하시는 を祝福しているその 이 働き 모습을 を 축복해 주시기 바래요. 一緒に祝福してください。 자, 이제 우리 게요스 목사님 부부가 나오셨으면 좋겠습니다. ギア先生とまた奥様先生が前に出てこられます。 오늘 제가 이 존 아노트를 통해서 받았던 이 탈릿을 통한 그 하나님의 그 임재를 전달하겠습니다. 私がジョン・アーノルド先生そうして受けたこのダレスというこの働きを今ギア先生ご夫妻にそれを伝達いたします。 제가 이제 그 받았던 것을 우리 게요스 목사님과 사부님한테 하고 私が受けたものをギア先生、奥様先生にそれを 그 分 다음에 与して伝達 게야스 して 목사님과 사모님이 이제 여러분들을 허그하면서 남자는 우리 게야스 목사님이 하고 사모님은 여자분들을 이렇게 허그하면서 아버지 하나님의 사랑이 전달되는 그런 일을 하겠습니다. ギアス先生とまた奥様先生に私が受けたものを今伝達します。次に皆さんよく来てくださいね。今度ギアス先生と奥様先生が皆さんにハグします。男性はギアス先生に、女性は奥様先生に言って、それが全部皆さんの今度伝達流れていきますように。 나오시길 바랍니다. 出てきてください。 자, 이 탈릿은 하나님의 임재를 나타냅니다. タリソン、神様の臨在を表します。 그래서 이스라엘 백성들은 이 탈릿을 쓰면서 하나님의 날개 아래 거한다 하는 것을 느낍니다. イスラエルのためはこのタリソンをかぶりながら神様の三つ葉の中に自分が囲まれていることを感じ取ります。 이 탈릿은 참 하나님의 사람 존 아노트가 기도하고 저에게 물려준 것입니다. このタリソン、神様の器であるジョン・アーノット牧先生が祈って私に与えてくださいました。 마치 엘리야의 겉옷이 엘리사에게 그런 놀라운 그 임파테이션이 주어진 것처럼 あたかもエリアが着ていたマントがエリシャに伝わってそのインパテーションが伝わったごとく 존 아노트의 그 아버지의 사랑의 은사가 저에게도 임했습니다. ジョン・アーノット先生の父の愛が私に伝達 그리고 されました。 오늘 여기서 우리 게오스 목사님한테 할 때 그 아버지 하나님이 사랑이 전수가 될 것입니다. 今この場所でギアス先生にそれを今伝達するとき、父なる神様の愛がそのまま伝わっていきます。 그리고 이 부부를 통해서 여러분들에게 그 사랑이 전달될 そして牧 것입니다. 先生ご夫妻として今度皆さん一人一人に伝達されていきます。 오늘 손을 다 뻗으시고 皆さん先生方に手を向けてください。 오늘 하나님이 이 임파테이션을 통해서 神様はこのインパテーションを通して 아버지 하나님의 사랑이 전수되도록 기도하십시오. 父なる神様の愛が伝授されるように皆様お祈 눈을 りしてくだ 뜨고 さい。目を開けて 계속해서 기도하십시오. 継続して皆さんお祈りお願いします。 아버지, 父なる神様、 오늘 이 시간에 제가 받았던 이 겉옷을 今日この時間私が受け取った街灯を 우리 게오스 목사님과 사모님에게 임파테이션합니다. ギアス先生と奥様先生にインパテーションします。 로마서 8장 31절에 나와 있는 ローマへの手紙8章31節にありますように、 누가 그리스도의 사랑에서 끊을 수가 있으리요. 誰がキリストの愛から私たちを引き離すことができますか。 환란이나 공고나 핍박이나 위험이나 困難、苦しみ、剣、いろんな困難なこ 그 とがあっても、 어떤 것이라도
その何をもってでも 하나님 아버지의 사랑에서 끊을 수가 없으리라. 父なる神様の愛から何一つ切ることはできません。 로마서 5장 5절에 나타난 말씀처럼 ローマ人の手紙5章5節の御言葉のように 성령으로 말미암아 聖霊様によって 아버지의 사랑이 父の愛が 부음받음이라. 注がれています。 오늘 하나님 아버지의 사랑이 부음받음이라. 今父なる神様の愛が注がれています。 마치 뜨거운 물이 끼얹어지는 것처럼 あたかも熱い熱湯が注がれるごとく 오늘 사랑이 이 두 사람에게 오늘 입혀질지어다. 今神様のお父様の愛がお二人に望まに注がれるようになりなさい。 열방을 부흥시켰던 존 아노트를 통해서 받았던 이 아버지의 사랑이 世界の国々をリバイバルされたジョン・アーノット牧先生を受けた父なる神様の愛が 오늘 이 두 분들에게 그대로 전수가 될지어다. 今お二人の先生方にそのまま伝授されるようになりなさい。 오늘부터 하나님 사랑이 그들의 영혼을 감싸게 하시고 今日から父なる神様の愛がお二人の先生を覆い尽くして 오늘부터 하나님을 향한 첫사랑이 더 풍성해지게 도와주시고 今日から神様に向かう初めの愛がもっともっと豊かに湧き上がりますように 기도하는 것보다 祈ることよりも 생각하는 것보다 더 考える 큰 ことよりもっと多くもっと多 하나님 く 아버지의 사랑이 父なる神様の愛が 오늘 이곳에 今このところに 넘치도록 満ち溢れますように 임파테이션 될지어다. インパテーションされなさい。 그래서 일본을 하나님의 사랑으로 そして日本を神様の愛で 완전히 불태울지어다. 完全に燃やすようにしてください。 사도적 교회가 使徒的教会 이 が 사도적 아비의 사랑을 통해서 この使徒的父の愛を持って 오늘 이 두 분들을 통해서 나타날지어다. お二人の先生方を通して現れるようになりなさい。 하나님이 하늘 문을 여시고 神様が天の窓を開いて 내 딸아 내 아들아 我が息子娘よ 내가 이 날을 기다리고 기다렸는데 私はこの日を待ち遠し待ち遠し 이제 いたが 내가 너에게 아비의 사랑을 부었노니 私が今父の愛を注ぐから 이제 아비 어미의 사랑으로 今父母の愛を持って 학생들을 사랑하고 学生たちを愛し 교인들을 사랑하고 教会員たちを愛して 그리고 하나님의 사람들을 길러내고 神様の人々を育て上げ 날마다 사조적인 권세로 毎日使徒的な権威を持って 그들을 축복하라. 彼らを祝福しなさい。 일본의 미래가 日本の未来が 너희들의 양 어깨에 달려 있노니 あなた方の両肩にかかっているから 이제 성령의 기름 부으심을 聖霊様の油注ぎを 비둘기처럼 너희들 양 어깨에 부었노니 鳩のようにあなた方お二人の両肩に今注ぐから 이제 하나님 아버지의 정부를 메고 가는 정사의 기름 부으심이 今父なる神様の政府をこのように導くその主権のその油注ぎが 오늘 증가될지어다. 今増加されなさ 가르침이 증가될지어다. い。教えが増加されなさい。 예언의 기름 부심이 予 증가될지어다. 言の油注ぎが増加されなさい。 재정 돌파의 능력이 증가될지어다. 財政の打ち破りの油注ぎが増加されなさい。 하나님의 말씀의 깊이가 증가될지어다. 神様の御言葉の深みが増加されなさい。 하나님의 사랑의 깊이와 넓이가 증가될지어다. 神様の愛の深さ、広さが増加されなさい。 사도적 교회의 기름 부심이 증가될지어다. 基礎的な教会の油注ぎが増加されなさい。 일본 열도의 사도적인 교회가 증가될지어다. 日本列島に基礎的教会が増加されなさい。 이 놀라운 기름 부심이 この驚くべき油注ぎが 오늘 이들에게 임파테이션 된 것을 선포합니다. このお二人の先生方にインパテーションされたことを宣言します。 할렐루야. 할렐루야. 뭐할로? 뭐할로? 더 깊이 もっと 임하소서. 深く望んでください。 더 깊이 아버지의 も 사랑으로 っと深く父の愛を 임하셔서 望んでください。 아버지여 이들에게 터치만 되는 사람들이 二人にタッチしてください。 하나님의 사랑에 접촉이 되게 彼 하시옵소서. らが他の人をタッチするとき神様の愛が伝わっていきますように。 예수 그리스도의 이름으로 기도했습니다. イエス・キリストの皆によってお祈りしました。 아멘. アーメン。 아멘. 자 이제 우리 게이오스 목사님이 이쪽으로 서시고 그 다음에 우리 사모님이 이쪽으로 じゃ 서셔서 あゲアス先生が今奥様先生を立っていますので 이제 여러분들이 줄을 서서 皆さん列を並ん 오늘 で 제가 임파테이션 했던 것을 게이오스 목사님과 사모님을 통해서 여러분들에게 임파테이션 할 텐데 今私がお二人の先生方にインパテーションしたのは今度ゲアス先生 남자는 奥様 게이오스 先生の方として 목사님한테 男性はゲアス先生 여자는 の方に 우리 사모님에게 女性の方々は奥様先生の方に 우리 게이오스 목사님과 사모님이
사랑한다고 그렇게 말씀을 할 것입니다. ゲアス先生また奥様先生が皆様方に愛しているよってハグして語ってきてくださいます。 그러면 여러분들도 우리도 사랑합니다. じゃあ皆さんも 잘 私も 섬기겠습니다. 그렇게 私も 하십시오. 愛しています。先生方にこれからもよく使います。 다 일어나세요. 全員立ち上がってください。 예배팀 나와서 반주해 주시고 礼拝チーム、賛美チーム、また賛美お願いしますね。 이제 자 이렇게 앞서서부터 줄을 서서 じゃあ前からここに出て 이렇게 きてください。出てきてください。 여자분들은 사모님한테 女性の方は 우리 奥様 남자분들은 先生、 게이오스 男性はゲアス先生 목사님한테 자, ごめんなさい。 자, 자 지금부터 じゃあ今 시작하겠습니다. から始めて 오케이, ください。お願いします。はい 오케이. 됐어, 됐어. これちょっとよろしいですか。ちょっと置いといてください。 사랑의 노래, 오케이, 러브송. 여러분 사모하세요. 皆さん、死体求めてください。 줄이고 목마른 자들이 배부름 얻습니다. 上乾いているものが満たされますから。 사모하는 사람들에게 이 임파테이션은 주어집니다. 死体求めるものにこのインパテーションが与えられます。 믿음으로 취하십시오. 信仰を持って受け取ってください。 하나님은 사람을 통해서 우리들에게 사랑을 전달하십니다. 神様は人を通して私たちに神様の愛を 특별히 伝 아버지의 授され 사랑을 ます。 잘 받지 못했던 분들은 特に肉親のお父さんの愛を十分受 그 けなかっ 하나님의 た 사랑을 皆さ 잘 ん、 체험하지 못합니다. お父さんの愛を体験を十分 오늘 できな 시간 かった 여러분들이 人、 나오시기 전에 皆さん出てくる前に 내가 인간의 아버지의 사랑을 받지 못했는데 私が肉親のお父さんの愛を受けなかったとするなら 오늘 ば、 제가 이 목사님에게 안길 때 私が今日牧先生方に抱かれるその時、 하나님 아버지의 사랑을 체험하게 皆 하시옵소서. さんは今度父なる神様の愛を体験してください。 사모하시면서 나오시길 死体求め 바랍니다. ながら出てきてください。 線のあなたのストーリー私は聞いたような主の愛のささやき聞いた私を喜び離れることない主はよぎお父さんそれがあなた主に愛されそれが私主は完全なお方主は全ての道で主は完全なお方です主は完全なお方主は全ての道で主は完全なお方です主はよぎお父さんそれがあなた主に愛されそれが私人は答え探す広く遠くでも私は主を探すあなたが答え主はすでに知ってる私の
Listen それがあなた主に愛されそれが私主は完全なお方主はすべての道で主は完全なお方です主は完全なお方主はすべての道で主は
our God. Sing with me how great is our God. We'll always sing how great is our God. Good, good Father. Good, good Father.それがあなた and I'm loved by you. It's who I am, it's who I am, it's who I am. You are a good, good Father. Who you are, who you are, who you are, and I'm loved by you. It's who I am, who I am, who I am, and a good, good Father. Who you are, who you are, who you are, and I'm loved by you. It's who I am, who I am, who I am. You are a good, good Father. Who you are, who you are, who you are, and I'm loved by you. Who I am, who I am. You are a good, good Father. Who you are, who you are, who you are, and I'm loved by you. Who I am, who I am, it's who I am. Oh, it's who you are. You're a good, good Father.主は完全なお方。主はすべての道で。主は完全なお方です。主はよぎ落とせる。それがあなた。あなた主に愛され、それが私主はよぎ落とせ、それがあなた主に愛され、それが私 We love you 愛する我が主 Oh we
私は聞いたような主の愛のささやき聞いた私を喜び離れることない主は良いお父さんそれがあなた主に愛されそれが私Oh, we love you. Our God, sing with me how great is our God, and always sing how great is our God. How great is our God, sing with me how great is our God, and all will see how great.
主は良いお父さんそれがあなた主に愛されそれが私主は完全なお方主はすべての道で主は完全なお方です主は完全なお方主はすべての道で主は完全なお方です
完全な愛完全な愛が恐れを締め出し我らを溶かす We love We love We love you Jesus 愛する 主は良いお父さん主の愛は完全主の愛は完全 Oh, we love you. Abba. 主は良いお父さんそれがあなた主に愛されそれが私하나님 앞에 박수로 영광을 神様に拍手 올릴까요? で栄光をお捧げします 감사하시마스. 感謝します 할렐루야. 감사시마스. 에베네제르 노슈. 감사시메메르드. 에베네제르 노슈. 제가 일본 가사를 잊어버렸습니다. 日本の歌詞忘れてしまいました 하나님이 이 찬송을 통해서 저를 여기까지 인도해 주셨습니다. 神様はこの賛美を通して私をここまで導いてくださいました 많은 고난은 있었지만 本当に多くの苦しみはありました 대가를 치렀지만 その代価を支払いました 하나님이
정금처럼 사용해주고 있습니다. でも神様が私を純金のように用いてくださいまし 내가 た。 만든 찬송이 私の作詞作曲した賛美が 내가 정금같이 나오리라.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  정금같이. 純金のように 제가 처음 시작했을 때는 너무 어려움이 많아서 私が初めこの働きをするときは本当に苦しみがたくさんありまし 과연 た。 내 인생이 계속해서 나갈 수 있을까 果たして 걱정을 私の人生が 했었습니다. このまま進むことできるんだろうかと思いました。 근데 97년도에 1997年です。 이 찬송을 주시면서 この賛美を主がくださいました。 내가 너를 정금같이 사용할 것이다 私があなたを純金のように用いるから 말씀했는데 主は語られました。 2016년도에 보니까 2016年を迎えて 그때보다도 훨씬 저를 하나님께서 더 사용을 하셨어요. その当時の比べるより今がもっと神様は私を用いておられます。 여러분들도 지금 이 시점에서 皆さん今のこの時点を 오늘 하나님이 주신 그 요셉에 대한 말씀을 들으셨는데 今日皆様方はヨセフに対する御言葉を聞かれました。 여러분의 삶에 요셉과 같은 과정을 겪어서 皆さんの人生の過程であってもヨセフのようなその過程を経験することを通して 하늘의 별처럼 사용할 것이고 皆さんを夜空の星のように輝かせ用いてくださいます。 정금처럼 사용하실 そして 것입니다. 純金のように用いてくださいます。 이제 오늘 제가 마치면서 締めくくるにあたって 오늘 여러분들이 마지막 헌금을 하나님 앞에 드릴 때 皆様方が最後神様に献金を捧げるとき 정말 하나님을 향해서 감사합니다. 神様に向かって感謝します。 내가 은혜 받은 것도 감사하고 恵みを受けたことも感謝します。 내 삶을 이렇게 지켜주신 것도 감사하고 私の人生をこのように守ってくださっていることも感謝 그리고 します。 앞으로 요셉처럼 이루어주실 것을 감사합니다. これから私をヨセフのように全て成し遂げてくださることを感謝しますと、 그리고 제 삶에 이 가난의 영을 끊는 헌금을 드렸을 때 私の人生に貧困の霊を打ち破る献金を捧げたとき、 가난의 영이 떠나가고 貧乏が出てきました。 그때부터 하나님의 재정의 축복들이 나타나기 시작했는데 その時から神様の財政の祝福が現れるようになりました。 저는 드리기를 좋아했습니다. 私は捧げることを好みました。 저는 어느 교회가 그 교회 터를 사놓고 그 돈을 지불하지 못했을 때 ある教会が教会堂をこのように購入してその支払いをできなくなったとき、 하나님이 1억 원을 헌금하라 그랬습니다. 神様は私に1億本を捧げなさいとおっしゃいました。 그 제주도에 있는 교회인데 それはチェジュ島最終島にある教会です。 그 교회에다가 1억 원을 헌금을 했습니다. その教会1億本を捧げました。 또 이 피터 와그너 박사님한테 1억 원을 헌금하라고 했을 때 また主が私にピーター・ワグナー博士に1億本を献金しなさいとおっしゃるんです。 저는 순종했습니다. 私は従いました。 제가 이렇게 이 재정의 그 기름 부심을 받은 것은 私がこのように財政の油注ぎを受けたのは 그냥 받았던 것이 아니에요. そのまま何もせずに受けたわけじゃないんです。 하나님이 하라고 하면은 물질을 심었어요. 神様がしなさいとおっしゃるなら物質を捧げま 순종을 した 했어요. 従いました。 하나님 앞에 심었던 사람들에게 神様に種をまいたものに 이런 재정의 돌파가 일어납니다. このような財政の打ち破りが起こります。 심는 대로 거둡니다. まいた通りに刈り取ります。 내가 심는 것보다 私がまくよりも 내가 이 하나님한테 바치는 것보다 私が神様に捧げるよりも 더 넘치도록 부어주십니다. もっと溢れるほどに刈り取らせてくださいます。 WLI는 좋은 밭입니다. WLI は素晴らしい畑ですから 30배를 맺을 수가 있고 30倍実を結びます。 60배를 맺을 수가 60 있고 倍実を結びます。 100배를 맺을 수가 있습니다. 100倍の実を結びます。 저는 WLI에 제 재산을 심었습니다. 私は WLI に私の財産を植えました。 그런데 하나님은 100배로 거두시겠습니다. 神様は私に100倍の収穫の刈り取りを与えてくだ 여러분들 さい 이제 ました。 3월 달에 제프 젠슨이 올 텐데 3月に新しい講師の先生来られますね。 하나님의 영광을 끌어당기는 사람입니다. その先生は神様の栄光をこの地上にもたら引きつける方です。 그가 가는 곳마다 하나님의 영광의 역사가 나타납니다. その先生の行くところどころに神様の栄光の働きが現れています。 이런 WLI에다가 여러분들이 재정을 심으십시오.
この WLI に皆さんの財政を種をまいてください。 재정이 없으면 이런 일을 할 수가 없습니다. もちろん財政お金がなかったらこういうことできませんね。 여러분들이 재정의 후원자가 되셔서 皆さんこの財政の支援者になってください。 WRI를 축복할 뿐만 아니라 講演者になって WLI を祝福するばかりではな 여러분의 く 삶의 돌파, 재정적인 돌파가 나타날 것입니다. 皆さんの人生にも財政 제 삶에 部分 나타났던 の打ち 것처럼 破りが起こります。私の人生に現れたように 여러분의 삶에 나타날 것입니다. 皆さんの人生にも現れます。 오늘 마지막 이 시간에 この終わりの時間 우리 WRI를 위해서 헌금을 하십시다. WLI のために献金を捧げましょう。 오늘 하나님께서 여러분들의 그 물질을 받으시고 神様が皆さんの下げた献金をお受けになり 여러분의 삶에 꽉 막혔던 재정의 돌파를 주실 것입니다. 皆さんの人生に完全に塞がってしまった財政部分に打ち破りを起こしてくださいま 네, す。 지금 이 시간에 헌금 시간을 じゃあ 갖겠습니다. 献金の時間お願いします。 アーメン。じゃあ捧げましょう。前に来て種まきましょう。アーメン。皆さん感謝ですか？ OK。だからこれは何？貧困の霊を打ち破る献金。アーメン。当たり前貧困の霊いろんな面で影響するけど、でも貧困の霊のパワーがなくなると宣言しながら、感謝しながら来ましょう。アーメン。宣言しましょう。イエス様の皆によって、この種にある呪いをキャンセルします。この種を祝福します。主の繁栄の油注ぎが来たと宣言します。貧困の霊がなくなると宣言します。イエス様の皆によって。アーメン。喜んで捧げましょう。信じましょう。主の素晴らしさ。捧げ主の前で踊り主の良さとその愛が私を追いかける主の喜びが力すべてを主に委ね聖霊の喜び主はいつも素晴らしい聖霊の喜びいつでも聖霊の喜び主はいつも素晴らしい聖霊の喜びいつでもハレルヤハレルヤアーメン。みんな感謝ね。ね、主の臨在素晴らしいね。みんな感謝ですか？ね、本先生に感謝しましょう。アーメン。We thank you, Dr. Hong. Very good.
Amazing. そしてパク先生もね感謝しましょう。アメン。素晴らしい通訳感謝します。アーメン。ハレルヤ。アメン。新しい時が来ました。アメン。ヨセフの油注ぎ受けました。今度はいろんなトランスフォーメーションがあるはず。アメン。だからすべての良いもの、父なる神様が与えた良いものが現れると宣言します。アメン。そして今年は良いものを経験しながら、楽しみながら、喜びながら、国々で何起こっても関係ない。私たちのお父さん、私たちを愛してるから。でも良いものを与えたいって言ったです。だから良いものを受けます。アメン。プレゼントいっぱい受けます。アメン。そして先生も誕生日だからいっぱいプレゼント来ると宣言します。アメン。アメン。そしたら、終わんなきゃいけないね。アナウンスなんか言った方がいい？なんか大丈夫？何も大丈夫。OK。じゃあ5人にハイファイブして、ヨセフの油注ぎあるから出ていきましょうと宣言しましょう。アメン。God bless you。主の祝福あると宣言します。